저희는 이제 카톨릭 신앙을 갖고 있는데 그 사람들이 기도를 하잖아요. 되게 이제 성상이나 이런 데 기도를 하는데 저는 정말 어떤 혼자서 기도하고 싶으면은 밤에 여기 와서 이걸 켜놓습니다. 그리고 그 앞에서 이렇게 있으면 물론 옛날에 그 조로아스터교처럼 배화교라는 것도 있었잖아요. 근데 그게 아니라 그냥 이 불을 가만히 바라보면서 묵상을 하거나 기도를 하면 제 마음속에 뭔가 이렇게 그 신과의 접점이 생긴 것 같은 그런 느낌도 들어요. 그래서 저는 벽난로가 불멍을 하면 그냥 이렇게 막연히 바라보는 거지만 마음속에 어떤 신심 같은 것도 돋구어지는 그런 어떤 종교적인 의미 내지는 좀 더 깊이 있는 의미가 이렇게. 너무 감동적인 것 같습니다. 멋있네요.